그릭 요거트 만들어 먹을 때 저기 있는 무화과도 넣어 먹으면 맞아. 맛있을 것 같아. 맞아. 무화과는 그 요거트 시킬 때 같이 먹는데 근데 그게 진짜 맛있거든. 은진 언니가 그 무화과를 너무 좋아해서 아 그래? 무화과를 한 박스 샀더라고요. 그래서 지금 냉장고에 들어가 있긴 해요. 와 나는 근데 너무 궁금한 게 이렇게 그룹 생활을 하다 보면 냉장고가 한 개로는 부족할 것 같은데 칸을 어떻게 나눠? 살짝 눈치 게임. 우리 얘기해본 적이 없어서 나는 여기라고 생각하고 있는데 어. 언니도 여기라고 생각할 수도 있어요. 왜냐면 가끔 없어지거든요. 아 가끔. 근데 뭔가 우리도 집에서 먹을 때가 많이 없으니까 그래. 사실 많이 비워요.